Yes, do you make it back? ตามมาตัวขับมอเตอร์ไซค์ยังมั้งยังมั้งอ่ะหมกเปียกมาแล้วไอ้ชื่ออะไรหมกเปียกอืมหมกเปียกมาแล้วไอ้นู่นตันเนี่ยไทยรวนเนี่ยขลายหลายจังเลย ชิลแล้วเหมือนกันเนาะชิลแล้วก็เลยชิลแล้วจริงๆเห็นแล้วก็เลยชิลแล้วจริงๆ ในบ้านคิดรอบไม่มาใช่ไหมมึงใส่เนี่ยสันสักไม่เจียโอเคมึงจะใส่เสื้อเสื้อนี่ประตานเหรียญฮะมึงน่าเพื่อไปนาเจ้าเพราะว่าเสียนก็ไปมึงนาเจ้าอุ้มมาส่วนมึงรู้อีน่ะมึงซึ่งเก่งคอยคอยเนี่ยเก่งมากมึงเอาสักตัวปักเสียนไปนาเจ้า เด็กๆนะตัวป้าพี่ก่อนมาแต่ตาบ้านนั่นเส้นเราได้ทำเสือดูแลกันกุ้มกุ้มเส้นผางพอกนาสะอาดเพียงนาลำโกนนาเนื้อทะซานนาเยียบกิบกับนา
kalau mabuk ya gitu itu ngamtam sih banyak itu tapi yang paling hal mau tuh pasti yang menyangkut karena dia ajaung aja ya ya nak kamu tuh enggak siap sok sih ya dua mana akhir hari ini nak kamu siap ini mana yang dan atau pasti engkau ini apa mana ini nak dua di oti supa hampir sempat pertai berapa mesin yang kita kena mungkin pengen asam nama gula tak kena wah kepu wah aci nak na tayong kal na te abang nak na yang kau te umo to ngen suk ngen tua kau na te kau te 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 lohia tuan kau te ke temu na te kau te si malasung sa malasung tangui tayang sung aki sam te ke tuan na mu na te hi pumpi sunga tayang kau na te te ke tuan pesi dunia tuan pesi na aki ke tu na te kira mungkin naik mana tu te ke tuan pesi na aku siang tu semua orang nabol sa nabol pun ini nak nabol ciri nak sila saat dia ho intaha tin om napa ni nak tulah tak ini nak mampu pergi kuah itu pergi semua dua ho ya nabol saat dia tayong kah kisian nak dia tanem nak dia tuang nak ama pergi min nak dia nak sana tuang nak dia tuan nak waya to pa ke sin po te na po pa to ku tu ti mu kha pe to bo te wa po te bo te pa wai to pa ke sin na ku la ta pe to pa na ke sin to tu na ju tin na ama na na le te ong kha na ke ke tu pa na tu na na tu na pa dam siang to na ta pa na pi ak sa na ni na ke sin to pa ma pi ba ne to pa ke sin Matopaji sumin tak kumpul. Matopaji sumin tak puhau itu. Dam na tupa tungtai. Nam na tupa tungtai. Jiram tha na tupa jayi sumin bang le nai. Akichin na. Nabang le nai kilang. Tumak man no. Na tupa tumak sami. Jiram na tupa tumak yak sami. Tayong khal thik yeng na. Nat na san na. Lekem pek mai na ma. นั่นนาสนาเตห่างนะลงคำมันวยนะองค์ลงจิตนำชกอินะท่าที่นะยิ่งเลตัดเตสังลำเตปวดปีฮาดีนะอามันพัดตักนะที่ดัดเส้นเส้นเทนาทุกองเปียกสลิดโลปาตุงหงแม่นิวกระตูยิ่งซุ่มตะกงเนี่ยเราวาทงลุยกงเนี่ยเราคิดจริงตักอินะผมเปลี่ยนสังนาเลยแต่จริงของกิลังสัตตาจริงตัวพระเยซูว่าควรจะดำเนินการเกี่ยวกับเรื่องนี้ของแม่ในสาวแม่เป็นตัวพระเสียงอาเมนโอ้ตัวมาบางตัวนี้ตัวตัวบ้านตัวพระเสียงคุณยันนี่เชื่อยุติธรรมตระหนักถึงโกนาโอยเปียห้องไปโอ้คุกเตะเงินเตะประมาณไปนะฮะนะขนมโอเคครับต้องมาที่อุเทโรไปอยู่โลไปเทโรก็อยู่ห่างนะว่าคิมอุเทนาคนว่ามันผ่านเตียงนายอลัมดังอลัมดังตัวไปน้องแง่ไอ้ยาโอเคตรงอลัมดังนั้นเสร็จนะอากิลานาตัวไอ้หลวงพ่อเบสเซียโนนี่ว่าคิมอุเทนาน้องตักนุ่มละไม้เป็นกระดกิมุเทนาอามันพาโนมุนพาหนุ่มเพียงหนาลุงดำนาตัวปลาตุ้งกงกงตัวทองนั่นเป็นธนานิมิตาแห่งตัวปลาเปอร์เซียด้วยนะหมายละไม่ยงคุณโนมุนพางาเจียงาเจียงนะจีดำด้วยดำลุงดำไม้แต่เชียที่นะก้มนาเชียตัวทุพ้าหนุ่มเพียงหนานี้ของเงินตัวทองตัวปลาเปอร์เซียนี่นะตัวมะบางดีนี่นะ
ko din nung taon natin, paano natin ay nangyari sa kumlihay mo niya, kanilang mga wangin to pagkasya. Nung taon natin, inukwenso nga, mahihom na, ngayon na, talaon na, tehtuan, doon tehtuan doon ato pa, lamang po yun. Kung maswan yun, nakuso nga ko nga, doon pa, kung tumi yun doon pa, kung tumo tiyang mo, kung tumo ko yun. Malaysia na uso ng kamal sa mga aking mga mga katupa si Isu ni sa mga tumi. Huwaya ito pa ba siya na inikuan sa mga ute, inikuan sa mga tala, ute, inikuan sa mga tala, muntuan to ang mga tanuta pa te, ang na habak sa babak to na anasip silbo na te, kaya katin ni Martin na kalsun na niyak na doon na kaya kaya ito pa mundang ngam na mga dang ha om na te pan ngam pa om na chet chet ule na mer ke ta na om na ma na om te ikan aku ai ko ya om na tale to pa om na mun chet chet to pa pa to ki dim sa gen tu ni chang nong nong chin nong ke na ha na min siang tu hong pa dong na mong to pa ko te la met te lo ko te kalung sim uyong to kama itu kapum biu to sem ding bo ling to ngai sip mo mo ting yong ngai sun te lo ngai sun yo lo to pa no he pin te alam na ngai man ro na ma to pa to ko wong om na cia cia ken to to pa ko to om ti in sa ding an ne ti ron te wi sip mar khat ka don no an kam khat an ne na lampai ni kal suan kal khat suan no ke ko kem bu budi ku dia ki pan lum namun din namun tun namun te kem bu ki mar ki opa mun dang ngam dang aba te tele mun tuan tu no ki ke ne na om te tele mun ku an suwa tu pa tu pa tu ki din sakin tu aba ngam nong chin nong ke na le na tu pa nong ki na te ke tu ina tu pa ngam kung pa sen sen na din ita he sin yesin mo ba ngayon ko pa sen tuwi na siyang na kung tuwi yung suni ay yung na siya na din lang pitete kapus mo ilahin ko ni na mayroon ang tokman na liya pa na mani pa na lahan kwa siya ko na din lang pitete kapus na ba ito ni siyang pitete na ba ito nga kapte na lang bi khen yu xiang xian su xiang fu sa kong na o no pa na no pa na piang ti te te yu ka na te ti kien sang na ni na ku xiang fu su na ni su mi to kong na pa ni du na mun din na mun te ke yu na wan tu ni xiang fu tu na wan tu ma ka te jing in ke ni na sa sa ta hai na na u pa hai na nun pa ni na o to to pa i so na din te ke yu yu tu pa mga dote huwin, may lang te huwin. Apete, limitang ipesiyam te. Unman, man na, atun na din yung tutungan. Lampito, tunga. Siaswang na din, maipan na din te, te, tupan. Nung chin nung kepsam na din yung tupan din. Mga imong, ina. Sama mo ulit na te to. Anong tapa te to, tu te to. Oh, merci. Kaya nalagay ito po, pita ito. Huwag tabi na. Alam nang ito pa kasiyan na sinapin natin. Ang lung namin. Lung namay tayo pati na kimutin natin. Hintun din natin na ito pa ang tiksakin. Huwag nang ito pa kasiyan o. Kawitin na kuha pa ni na amun po. Kuha ma. Kuha rin. Kapay siya. Yung kumite ka. Yung ito pa. Oh, that you
siang tau ong tempel ko duma hong yala hong ufta hong nam jum bol kat pasyan tau panang mahalian namin tang Pai pate ngate santia topa pasien nule pa avatu tu podi alandang tu pa santai ding chiang in yong topa pura chu san da yong topa a lai wan da nei di topa pasien amai a lai wan na di tok kisai yong topa pasien a kisam lung pil na bang na te Aki dong bang bang don ti pi te na tu pa te Ong piak sakin chi tu kong me ni to pa me pi yin Tua vana putangai yong in To pa pa siyan pupawa yang puchinai yong To pa pa siyan Menuam noai yong in to pa Pil na siyan na Masuan ma vana sin na te keng pewa Nang man alam dang tu pa lam pi Kong hon sakin Tuhan tahu apa sian kaputain tuh nak inlong inlelojong amawa kupai nih nailoi inoi loh yang piak sakit inpa loh pang piak sakit tahu apa sian om tuh nailelampa ah moto tejong nailte sakit tahu apa om tuh mu bangian tahu apa sian tuhan tahu apa leitunga mau leta yang kutei dei bel bel tuia na piaksa kapute na piaksa a puno te a ding jong to pa nei tu nga mo pi mo pa yo anga te na di to pa no bai ho mi sakin tu pa am piaksa ta to pa pa sian bang kwa kom yang so na nang ma mi le nang ma tu to ki di ni a ki lem na ki na tu ki man na to pa pa sian a ton tu mi si tau pa pasien kap mang ma se ma kya se jile ta te ba na di ta le ko atua ta u na wa su nga pu om ba hum khoi yo ma di a se ma bol na te yo ma bang dau pa jin tung sian wai sia te to kitel kel na om lo min sian min dai na om lo nuam ta ga to pa ma pan do ton tu to pan pu mang nun ta na ma nang ma bang lien ka sian to Tuan bang dong tuam chip sakin lamong la sakin aku de bang tan ong let sak tuan tu ta kol pi sunga set na bol na mapan na de ti tele lei tung nun ta na ti mapan na te tele nang man hu ma kai sakin tu pa to pa tu wang lien to pa pa sian i pu mang te nun a nun a pi nam te bang ko kom dia sun akisam bang bang to pa kong ngat te lo kong pung te lo tu te lo ngat bang pung bang lo pia si pi lo chi kou teng lung ki ning kou te lo ta lo ta to pa yesu min suam o nge lang tu min to pa pa si Amen. Itu mga mamalo sakit lo. Ito ay hina. Masa ito pa mo te? Hina, bang sing na. Ibang do. Nghe khó ngã nâu gần mặt hết tên có mang cá thế chứ đẹp cùng Khi xuân sơ rồi tôi thích Sẽ là mà Không được cần thích bé nữa nhưng mà Thì bác sẽ lo sẵn là mất đấy Để mà nhớ Mình tên là Để là xuống lắm có thể mình khai được sẵn như vậy Anh ấy có thể được mất đấy Và hàng ba tháo lộn xuống ngã hôm mất rồi thắng Họ bảo thì bảo ý Tôi bảo thân là ngã ba hên Để là mình là có sẵn tháo tháo lộn Thế là vẫn chắc thích đi mất đấy Thắng là vẫn chắc chắn bền Kalau tak nanti pun, selain itu nak, kalau tak orang kaya nak, sahun lah, nanti, macam nak sih cuma itu, mungkin kalau lemak risau tu mungkin, pasal apa ni? Ini nak dekat bangsa, kalau tu nak dekat tu, kap jenpe, belum bisa mata itu lama,
ู่กับมันจะนำเงินเป็นพกไปเลยก็จะโอ้ตาเตจิเลยเจ้าพันความทุกข์เหมือนเดิมได้เกิดไอ้หุ่นไล่เกิดไอ้ปลาหุ่นไล่เกิดไอ้ปลาเดือหุ่นไล่มันก็ยังแสดงที่เราห่างเหมือนเดิมแสดงหนามันเสียหนาไอ้ทุกหนาเหมือนเดิมวัยเรียนพีพีเหมือนเดิมว่าอีกปูจีของเขาเด็กเสพยาพีพีจีของเขาเด็กแต่ว่าตัวมันก็เท่นะเขาเด็กเป็นคนละมีแต่คนละพีจีแต่เมื่อตัวบ้านจะไปหาเด็กนั้นก็จะขัดสนขัดมาสุดละนี่เป็นคนละกระดิ่งพี่มาทำเรื่องมาเด็กนี่มันมองต้องมันเก่งเติมที่มันคนละคนละคนไปเนี่ยบ้านนั่นเลยของตัวพ่อเก่งแต่เป็นไปที่มาเด็กเขามันแค่ตาสองเป็นเก็บตาสองเอ้ยอีสุดก็เก็บตาสองเด็กเขาเสียละอันเดียวกันก็ทำเองนะจังเลยทำอีนุ่งตาแบบเองบางเสียดูข้ามก็ช่วยให้ยังได้ใจนะตัวกับพี่เช่นตัวกับสุนทรนิ่งไปจิตใจสุนไปขบิ้งไปก็สักแก่ถ้าสุนทรคุปปิ้งดูข้าดูจังอะไรอาจารย์คุ้มอาเตลังไปสุนทรทำไมบางสุนสุนทรก็เลยไม่ไปดูจังอะเป็นการอุ้มสมาเกลเกนเฮ้ยว่าสิ่งแก่เราไม่ได้เลยนะแก่ของสุนทรนิ่งเป็นปัญญ์ปีนึงก็สุนมามาเกลุนบางยามจิเลมีเสื้อสีจีเป็นอีบางสิ่งอีนึงตากหลายสักเส้นอยู่ก็เถอะอีขับไปต้องไปดินก็แบบทิ้งเส้นไปได้ดีอะไรสักนะของพ่อสักก็ชุดสามเกินสิ่งอะไรหมดเลยจีบังดานะกัจจินังดานะอีนึงตากหลายเป็นเสียงพังเดินละเดินละเดินเสียงเป็นสิ่งประมาณบางขั้นเด็กลูกก็ตั้งเย็นละเราเสียงบัวลงไปต้องหมดต้องประมาณไปให้จีก็บังไม่ใช่สักแก่ผมได้เจองานได้ยินเราเสียงมันเป็นยังไงสิ่งของหมดเลยเดี๋ยวเราเสียงเป็นยังไงตัวมันเก็บเป็นดีมั่งเป็นมันที่พบมาไม่จริงจังเลยมีน้ำมันในเชื้อราเต้ตัวปั่นในน้ำมันเชื้อราเต้ที่สาดิ้งตัวที่แล้วผสมน้ำสารละเชื้อราเต้มาเจอหุ่นยาลายหาต้องมาเด็ดมุกข้อตรงเป็นที่ใดชาวตัวมึงเยอะเรื่องก็ชิ้นต้องแอบตัวไอ้มีแต่ของอาดิ้งก็สักหลายชิ้นไม่ได้มาเด็ดนี่เราต้องจับเส้นเลยนี่มันจะมีคนปั่นที่ไกลเลยนั่นน่ะได้ยันดึงมาเด็ดแต่แต่ไอ้ยี่ยี่ไอ้มีเชื้อมาเด็ดแล้วปั่นไปบ้านจุดอีกเรื่องหนึ่งที่เป็นที่อาศัยเป็นนักเที่ยวที่อันตรายอีกเรื่องหนึ่งมั่วเตะเป็นแบบนั้นแต่บางครั้งเที่ยวนะตาเที่ยวนี่เป็นแบบนั้นคือคนไหนมั่วแต่บางครั้งมั่วเตะพิลนาเด็กตัวนี้ก็เที่ยวหลังสั่งละมีทำงานสั่งตาเที่ยวทำท่าอะไรมั่วเตะแต่บางครั้งเสียขังมือเข็กตามมั่วที่นั่นอีกแบบว่าฮิโร่พิลนาตัวบางพิลนาสั่งนักบินตัวบางที่นั่นก็เห็นแต่ตัวนี้ปฏิมั่วเตะมั่วไหมมันไม่ได้ไปกินเลยมาเป็ดหวังพี่มาก็แค่หนึ่งเองก็อะไรมาต้องมีใครเชื่อมันต้องมีอะไรแก่ๆก็เสียไปละต้องมีตานบ้างละตานกว่าตานกว่าเฮ้ยลุงชิมาอมเตเป็นผู้หลักเลี้ยงหมอเขาเชิญพังก็เห็นยี่บังเป็นกู้ก็เป็นการสาวรังการสาวรังก็จีเป็นอินเดียปนาอินเดียตะขินหายซอยเว้ยแล้วปัตตะกู้คนไหนเขาเอาเป็นโมโตต้องตุ้งขับเบรคแล้วโมโตต้องพยายามไปเลี้ยงรถจะใช้โมโตตุ้งเงยเบรคแล้วเว้ยแล้วกระตันทุ่มกุ้งไหลขับเบรคตัวก็สุดเต็มหมดเลี้ยงหมดเลยนี่ก็ลุงชิมาเป็นปังกระสุนก็ย้ำจุดเลยตัวแรกเป็นกุ้งปีปานีวุ้นเลยกุ้งปีปานีวุ้นสิกุ้งปีปานีวุ้นอมนาสังก์กะมาเต็งสิคงต้องสกไหลจะไงอินทอปเป็นเรื่องลำดังกิสาตุกันไม่ใช่กันก็เลยนะสุดที่ตักจังมั่วอินทอปเป็นตัวตัวเปอร์เซ็นต์ที่ฟังเพี้ยนอ่ะหลายจุดสังกัดกับคุณชิลองฮาจิของมันเด็ดอินทอปใช่ไหมอีหลงกุ้งหนาที่เป็นเปอร์เซ็นต์ที่มันไปแล้วตัวลูกผสมเปอร์เซ็นต์ในป่ามั่วเป็นไงตัวนี้นะไอ้พวกหางมือที่เป็นแบบนี้ที่ทำเนี่ยตัวปั้นที่ทำเป็นด่าเห็นบุกหนาที่เป็นตัวปั้นฟิลิ่งมันเด็ดอินทอปนั่นแต่เป็นตัวตะกี้เป็นตัวกุ้งซิลซ์เป็นทางเราเคยบ้างจิลเป็นเปอร์เซ็นต์นะอาบ้าไม่ได้ยังเตลนี่ก็มีนะลูกมุกวัดเนี่ยนะจนบุกน้ำกบนักสตากาบุกน้ำกบน้ำปังเป็ดกินมุกข้าศึกพักไว้จะเห็นจิ้งจอกตั้งน้ำปังเป็ดนู้นเส้นดีเช่นเดียห้าตัวเด็กจีนะจิ้งจอกน้ำปังนั้นเป็นอะไรถึงเกี่ยวสุดแก่ที่เด็กของชุมชนเราเป็นภาษาจีนจะมีแต่เป็นภาษาจีนไม่นำจีของหมดเลยชอบพวกไม่นำจีของชอบหนักไม่นำจีของหมดเลยที่เด็กของชุมชนส่งเด็กได้ไหมชื่อเด็กก็องจ้าชื่ออะไรนะที่เด็กมันไปพบเด็กที่กินได้หมดเลยผมก็เทคดีนะชุดพะงาอีกหนามาเด็กโบราณเป็นของเด็กที่จริงเช่นนั้นละประมาณนั้นผมมุ่งหน้ามาเด็กพอพิเศษส่วนหนึ่งเรื่องมุ่งหน้าเป็นมาเด็กเยอะชิมาของเนี้ยมาเป็นทั้งสักนั่งไงช่วยเงินสดอย่างสามพันมาเด็กที่จะเทงานมุ่งหน้าจะทำการศึกษาเนี้ย
ก็มันจะอยู่ในลำน้ำสมัยเก่าหมดเลยเขียนข้อเสียเสียหมดเลยที่บางเป็นบ้านเป็นหลังหมู่บ้านยังไงเลยหลายต้นตัวนี้นะพอเสร็จแล้วบางเดือนก็ทำให้ตัวเองอาบัติเสียจะทำภาษาเลยที่ได้เราเสียทางเปล่าลูกก็ไปต้นนะมันต้องบอกเขาตายเพราะว่าบางที่ยังจีเลยต้องลูกก็เตะเอาเตะเดียวห้างนะดอกค้าก็จะมีลูกกำบัวลูกซีเป็นทุ่งไฟยองที่จีเอ อาเซียนทางเปล่าเวลามาอาสุนทรเดชก็ไม่ติดต่อหลายห้องเป็นกุ้งอาชุนเทนเอาไว้เอ๊ะกระดุมอาชุนตักจันโม่ตัวเป็นนั่นหินเขียนมาให้หรือเปล่าโม่นั่นเราเก็บโม่ไปติดต่อไปตุ้มตุ้มมาไปเราก็เสียงหลาต้องเป้ากระเป๋าที่สุดอินชาเนสเซนเลเวลนั่งมาไม่จัดเต็มกว่าเข่งเช็ดตรงเงี้ยตัวเสร็จแล้วปีหน้าตัวมือส้นขาตัวไทยในไทยก็มาหมดเลยตัวเจ้าตัวเจ้าหมาเกมเซียนตัวเด็ก เสียใส่จีบสบายไปกันเลยก็เดี๋ยวเวลาจะสอบไปตรงนี้ก็เดี๋ยวเวลาไปเที่ยวตัวใส่เนี่ยมือนี่ครับเด็กตัวเอ็มซีซีบ้านก็ห้องเลยเสียทักเสียใส่โอ้ไม่เป็นรู้ไม่ขาดรู้ไม่ขาดรู้สัมไปนะเอาไปที่กลุ่มก็เดี๋ยวมันไอไปทำไมโอ้ต้องปะเสียนุ่งก็เดี๋ยวไอบังเสียเป็นยังไงทำไมสั่งก็ไม่ต้องสั่งจีเป็นตัวโกงจีเป็นตัวเกิดมาจีนะเป็นตัวนาจีไอเงี้ยไอ เองน่าจะไปเนี่ยมันจะทำแต่ทำอะไรก็ได้ทำสำเร็จสองสิ่งเลยผ่านแล้วจะล่ามตัวมันจะต้องสมามาสุขันตัวเทคสิ่งนั้นสมามันจะได้เลยอืมจริงๆนะนี่มันเป็นตัวเลยยูสมาอยู่เต็มเลยตัวว่าอินเตอร์ก็สกุลเป็นเราตัวเองเลยก็ได้ไปดูทุกที่นะทุกส่วนทำมั่งทำจริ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 งท
Oh,
Ini semua lebih kuat, ya. Ini sama.
yung isang tayo, isang niya nga. Ang tali. Ito nga ito. Iman ko lang ito. Ito ka rin. Si Alat Buwan. Iwa ko nga nga din. May. May contact. Mà đi học mà nó tập được.
เสร็จแล้วเนี่ยมันมีสิ่งที่เราต้องทำ
Yan, hansi ko. Hansi yung tingin ko. Umabot kaya naman. Sa amin ko ay si Kongo. Yan. Si Langka ako. Langka. Si Langka. Buat dengan itu dah, dia kalau
好。Thank you.
までさえ言えば。When I am down and all my soul so worried, when troubles come and my heart burns at being, then I am still and wait here in the silence until you come and still honor me. You raise me up so I can stand.
can be. You raise me up to more than I can be.